สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทย หรือว่า FC ที่อยู่ต่างประเทศเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวทีวีพี่น้องเนาะ มาเบิ่งผลมันออกนำกัน ข้างบนออก 934 ข้างล่างออก 41 หลุดเนาะพี่น้องเนาะ สำหรับสูตรนี้ก็ถือว่าหลุดพี่น้องนี่ ให้เด่น 6 7 8 เนาะ บ่มาพี่น้องฮะ ต้องขอโทษขออภัยเนาะพี่น้องเนาะ ที่จริงบ่าวภูมิให้เด่นอีกสูตรนั่นแหละ แต่ว่าบ่าวภูมิก็เลยเปลี่ยนใจมาเอาสูตรนี้เนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ สำหรับลาวทีวีเนาะ ก็ต้องกลับมาใส่สูตรมันเนาะพี่น้อง ลาวทีวีมันก็มีสูตรของมันอยู่เด้อพี่น้องเด้อ วันที่ 10 เนาะ 10 เมษา 68 ลาวทีวีเนาะพี่น้องเนาะ นี่ มาเบิ่งสูตรมันเนาะพี่น้อง สูตรมันก็ง่ายๆเนาะพี่น้อง สูตรมันก็ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด ลาวทีวีเฮา 10 17 18 26 17 10 11 12 สำหรับเด่นเนาะ ลาวทีวีมื้ออื่นเนาะพี่น้องเนาะ เด่นเด้อพี่น้อง ตามสูตรมันเนาะ ก็ได้เด่น 89 เนาะพี่น้องเนาะ เด่น 89 สองสูตรชนกันเลยเด้อพี่น้องเด้อนี่ สำหรับเด่นนี่ 8 กับ 9 นี่ชนกันสองสูตรเลยเนาะพี่น้องเนาะ นะ บาดนี้ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้มาจับคู่กันเนาะพี่น้องเนาะ สำหรับแนวทางลาวทีวีเนาะ 17 18 86 89 10 17 89 เอา ชนกันสองสูตรพี่น้อง เอามาจับคู่นำกันบาดนี้ บ่าวภูมิก็สิมาจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้อง บางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ นะ มาจับคู่นำกันพี่น้องบาดนี้ 80 81 82 93 94 95 นี่เนาะ ที่บ่าวภูมิจับให้ก็เนาะ ก็มีแค่หกคู่เนาะพี่น้องเนาะ กันเบิ้ลก็คือ 88 กับ 99 เนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็เด่นทั้งสองคู่นั่นแหละพี่น้อง แต่ว่าแล้วแต่ว่า FC มักสูตรใดก็ไปเล่นสูตรนั้นเนาะพี่น้องเนาะ นี่ก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง นะ ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ สำหรับแนวทางลาวทีวีเนาะพี่น้องเนาะ สำหรับชุดสามตัวพี่น้อง ชุดสามตัวเนาะ กับตัวเด่นเลยพี่น้อง 489 เนาะพี่น้องเนาะ สายรูดสายวิ่งก็อย่าลืมไปรูดไปวิ่งเอาเด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ สบายดีครับ